ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި އެލައިޑް އިންޝުއަރެންސް، ލޮޓަސް ފިހާރަ، އެސްޓީއޯ. އޮފިޝަލް ބޭންކިން ޕާޓްނަރ، ބޭންކް އޮފް މޯލްޑިވްސް. ޓްރެވަލް ޕާޓްނަރ، މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، އަލޯރާ، އީވޯ، ވިލާ ކޮލެޖް، އަލްމުދިޝް، ސްނިކަރސް، ސިމްޑީ ގްރޫޕް، ލިލީ އެންޓަޕްރައިޒަސް، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް. އަހަރުމެން ވަރަށް އިރުވެއްޖެ ތަންކޮޅެއް ހޯދާތާ ދާ ކޮންމެ ތަނެއްގަ ހުރޭ ދެ މީހަކު ދޯ؟ Still struggling, but ހަމަ I think we are almost ހަމަ ޕްރެކްޓިސް ވަމުން, yeah. Almost ready. ޕްރެކްޓިސް ކޮށްލާފަ މިއަދު ސޯލޯކޮށް ކޮންމެސް ކޮންމެ މީހެއްގެ ބައެއް ވަކިން ދަސްކޮށްލާ ދެން ހަމަ we again get together and މިހާރު މި ސިންކް ވޭތޯ ބަލާލަނީ ހަމަ. މެޗުވޭތޯ. ޕިޗް ގެއްލޭކަން ފާހަގަވޭ. ލައިކް އެމީހުންނަކީ ވަރަށް ހައި ނޯޓްސްގަ ކިޔާ މީހުން ވީމަ އެމީހުންނަކީ އެހާ އުނދަގުލެއް ނޫން. އެކަމް އަޅުގަނޑަކީ އެހާ ހައި ނޯޓްސްގަ ލަވަ ކިޔޭ މީހެއް ނޫން. ވީމަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ. ދެކެނީ ފޮނި ހުވަފެންތަކެއް، އުމުރަށް ލޯބިން އުޅެދޭނަމޭ. ލޯބިން ޔާރު އޯގާވީމާ، ދޯ ދިން ހަނދުވަރު އަލިވީމެޔޭ. ރޯޅިން އެ ސިހުންވީމާ، ރޯޅިން ހިތް އެ ލައްވައިފިޔޭ. ދެކިލަން އެދޭ ވަރޭ މަގޭ ހިތް، ހޯދަން އެދޭ ވަރޭ މަގޭ ދެލޯ، ބީހެން އެދޭ ވަރޭ މަގޭ ދެއަތް، އުރާލަން އެދެނީ މި ޖިސްމޭ ލޯބިވާ. އުރާލަން އެދެނީ މި ޖިސްމޭ ލޯބިވާ. Beautiful. Thank you very much. You guys look amazing. Thank you. ކޮބާ؟ ކިހިނެއް ވަނީ މި ފަހަރު؟ އޯކޭ. ރަނގަޅަށް. ރަނގަޅަށް ކިޔުނީ.